าก หล่อมาก ชุดนี้เป็นใครไม่ได้เลยนอกจาก บิวเมคครับ เท่านั้น ป๊าด ทุกคนเป็นตาสะออน แห่กันมาให้กำลังใจบอสน้อยอาอายกับนกพงศกร ที่เวทีเกรียงไกรอีสานศิลป์ ร่วมกันแต่งนงแต่งหน้าเสื้อผ้าหน้าผม พ่อนกพงศกรก็ช่วยแต่งให้ลูก คืนนี้ต้องให้มันงามที่สุดว่าซั่นเด้ สบายดี FC แฟนคลับของน้องอาอาย สกุณพร ลูกสาวบอสนกพงศกรแห่งวงเสียงวิหค มาพ้อกันคลิปนี้จะพาทุกท่านไปติดตามภาพบรรยากาศมื้อคืนนี้ งานปิดฤดูกาลของวงเกรียงไกรอีสานศิลป์ นี่เป็นครั้งแรกที่ข้อยได้เห็นสำนักงาน เป็นครั้งทำอิดที่ข้อยได้เห็นเวทีและก็วงเกรียงไกรอีสานศิลป์ ใหญ่โตมโหฬารเทียบเท่ากับวงเบอร์ต้นๆของประเทศไทย ซึ่งแม่นว่าจะเป็นวงน้องใหม่ก็ตามเนาะ ครั้งนี้ถือว่าแปลกหูแปลกตา คันถ้าหากว่าบ่ติดตามบอสนกกับบอสน้อยอาอาย ก็คงบ่ได้เปิดหูเปิดตา ว่ามันมีวงหมอลำอื่นๆอีกที่ว่าไฟแสงสีเสียงคุณภาพคับแก้ว ท่านผู้ชม ก่อนอาอายจะขึ้นแจกความม่วนความมันให้กับ FC แฟนคลับเกรียงไกรอีสานศิลป์นั่น พวกเจ้าฮู้บ่ คนทั้งเสียงวิหคหอบกันมาเป็นคันรถหนึ่ง มาเต็มรถบ้าน มาให้กำลังใจพ่อจ๋าลูกจ๋า ที่สำคัญนี่นะ คนแต่งหน้าให้กับอาอายสองสามคนร่วมแฮงร่วมใจกัน และหากฮอดช่วงเปลี่ยนชุดพ่อจ๋า จับมาตกมาแต่ง มาแปลงร่างให้กับลูกสาวด้วยตนเอง พวกเจ้าเอ้ย มื้อนี้นี่นะ บ่มื้อนี้ มื้อวานนี่นะ มาในชุดสีขาว น่าจะเป็นชุดกระโปรงสีขาว ตุมุติมิ คือกันกับตุ๊กตาเลยทุกคนเอ้ย เป็นตุ๊กตา น่าฮักน่าซัง ท่านผู้ชมเอ้ย ขนาดยังบ่ทันขึ้นเวที ภาพบรรยากาศยังขนาดนี้แล้ว โอ้โห แล้วก็นอกจากทีมงานเสียงวิหคแล้วก็ยังมีคนอื่นๆ ศิลปินท่านอื่นๆ ที่มาร่วมงานนำกัน ฮู้จักอาอายหมดสู่ผู้สู่คน แม่ไปทางนี้ก็คนท้วง ไปทางนั้นก็คนเอิ้นใส่ ป๊า ละเป็นตาสะออนแท้ๆเด้ ท่านผู้ชมเอ้ย ต้องยอมรับว่าอาอายปัจจุบันนี้เป็นหมอลำมหาชนไปแล้ว อาจจะบ่โด่งดังคับฟ้าเป็นเบอร์หนึ่งของหมอลำไทย แต่อาอายนี่เว้าตามซื่อว่าติดหนึ่งในห้าหมอลำที่มีกระแสชื่อเสียงโด่งดัง 100 เปอร์เซ็นต์ ไผสิว่าแนวใดก็ว่าเนาะ ท่านผู้ชมเอ้ย เอา รายละเอียดให้ทุกคนไปชมคลิปภาพบรรยากาศเหล่านี้สาก่อน ขออนุญาตเจ้าของคลิปกับบ่าวเบิร์ดนครินทร์ ท่านผู้ชมเนาะ ที่ถ่ายทอดออกมาให้พวกเฮาได้เบิ่งได้ชม คนลาวอยู่ทางฝั่งนี้ก็จึงได้ชมเพราะบ่าวเบิร์ด เพราะเสียงวิหคแหละถ่ายทอดออกมา ให้ทุกคนไปชมคลิปเหล่านี้แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมเลย โอ้ ทางนี้มาหมดเลยพี่น้อง แม่หอยก็มา แม่แตงก็มา มาตัว หลานสาวหน่อยก็มา เป็นยังล่ะแม่ บ่มาจังไหนเนาะ เป็นยัง มาเลยมาเลย วันแม่แห่งชาติ วันแม่มีทุกวัน พี่น้อง บรรยากาศ มาครับผม กำลังใจล้นหลามมาก มากกี้เมคอัพนะคะ วันนี้เสกความสวย สกุณาพรน้อยนะจ๊ะ นี่เดี๋ยวนะพี่น้อง อันนี้ปรุงจืดเหรอแม่หรืออะไร ยังไม่ปรุง เพิ่งทุกครั้ง เพิ่งตั้งหม้อ อ๋อ เพิ่งตั้งหม้อยังไม่ปรุง อ๋อ นึกว่าจะขึ้นแบบปรุงจืดลุคนี้เลย ไม่จืด ไม่จืด วันนี้จะ อ๋อ เผ็ดเผ็ด เผ็ดเผ็ด แอบตกใจอยู่นิดนึง เผ็ดเผ็ดเค็มๆอะไร เผ็ดเหมือนช่างหรือเปล่า ช่างบูดแล้ว ช่างบูดแล้ว บูดแล้ว ยังก่อน ช่างบูดพะนะ ช่างบูด เออ นี่ แม่นี่เขาเรียกว่าอะไร หูยเกียร์ดังวีก อะไรนะ หูยเกียร์ดังวีก หูเกียร์ดังวีก เลิศ พี่เกียร์น้อยพะนะพี่น้อง เกียร์น้อย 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 นี่ อันนั้นคุณบิวช่างแต่งหน้ามาจากเนปาลหรือเปล่า หรืออะไร เพราะว่าได้ค้างคาวมาเหรอ ใช่ อันนี้มาจากไหนนะ โรฮิงญา โอ้ยไกล เลิศมาก มีแต่ต่างชาติเลยอ่ะวันเนี้ย เลิศมาก นี่ จางหนึ่งว่ามาสิเว้ยนี่ เอาแม่แต่งคือหัว มาจากไกลโพด มาจากไกล มาจากไกลโพดเด้ ตกใจไหม ตกใจ มาก หล่อมาก ชุดนี้เป็นใครไม่ได้เลยนอกจาก บิวเมคครับ เท่านั้น ชุดนี้จากคุณบิวเมคอัพ ช่างแต่งหน้าดาราอันดับหนึ่งเมืองไทย เบิ่งพ่อจ๋าเพิ่นกำลังจัดแต่งให้ลูกสาว นะหรอปง ไม่รู้สิ ไม่ได้มาทำกันนะ เฮ้ย มันใหญ่ไหมอะแม่ กิฟอะ เฮ้ย อะไรนะ เป็นไงบ้าง ชุดนี้ผ่านไหม มันใหญ่ไป อะไรนะ ชุดนี้ผ่านไหม ผ่านครับ สวยมาก สวยมาก ต้องสวยแหละ เพราะว่า บิวเมคอัพ มากก็มีเดียหน่อย มีไหม มามีเข็มขัด ไม่มีเข็มขัดเล็กเลยแม่ ง่ายยืดอะ อ้าย มีหนึ่งอัน สองอัน เลิศ มี เออ สวย สวย ไม่คิดเลยอ่ะ เกือบไม่ได้ใส่เลยนอนละชอน เลี้ยงเหมือนตะโดดเราจะไปกูใส่ไปได้แถม เป็นแต่งยังมา นี่นี่นี่ ของผู้ใดนี่คือบ่เอาไปเก็บพะนะมา เออ ไม่ว่าอายสิใส่มื้อแลงนี่แล้ว แม่มีซอง ซอง เดี๋ยวแม่เบิ่งก่อน นี่แม่ได้เอามาบ่ สงสัยว่าแม่ตัดหยัง โอ้ย นี่นะ FC แฟนคลับ ท่านผู้ชมทั้งหลาย พวกเจ้าได้เห็น พวกเจ้าได้ชม แล้วพวกเจ้ารู้สึกแนวใด ขนาดอันนี้ยังบ่ทันได้ขึ้นเวทีใด หลายคนก็คงจะได้เห็นแล้วการแสดงอาอายมื้อวานนี้ว่าเป็นแนวใด แต่อันนี้ข้อยเอาตั้งแต่ต้นเลย มื้อวานนี้ข้อยไปจุอยู่ที่อาอายกับพ่อจ๋ามาฮอดหน้าเวที แล้วคลิปมื้อนี้ก็เลยสานต่อคลิปอันน่ะ มาฮอดเวทีนั่นกำลังแต่งนงแต่งหน้า ขนาดแต่งหน้าน่ะยังสวยงามแล้วก็ โด่งดังเปรี้ยงปังขนาดนี้ กระแสอึกกระทึกครึกโครมขนาดนี้ หลายคนฮู้ข่าวๆว่าอาอายจะมาน่ะ เดินทางมาชมอยู่หน้างานอีสาน เกรียงไกรอีสานศิลป์เลย พวกเจ้าฮู้บ่ เข้าประตูมาน่ะ แม้แต่คนรักษาความปลอดภัยก็ยังทักอาอาย วิดประตูมา พ่อๆแม่ๆมาจากไสบ่ฮู้ ตามมาจากเสียงวิหกว่าซั่นเด้ บอกว่าแม่นั่งจุดนั่นเด้อ พ่อนั่งจุดนี้เด้อ อยากยกจอกแล้วไปหาแม่อยู่จุดนั่นได้ ป๊าดโธ่ สะออน แล้วข้อยชื่นชมที่วงเกรียงไกรอีสานศิลป์อย่างหนึ่งคือ พื้นเขาเจ้าเป็นพื้นปูนหมดแล้ว เป็นพื้นปูน สำนักงานนี่ส่ำกับโฮงแฮม ข้อยกล้าเว้า ข้อยเห็นคลิปแวบๆ ส่ำกับโฮงแฮมเลยทุกคนเอ้ย และสำนักงานนี่ก็บ่ได้ว่าน้อยๆใดเนาะ สามารถเฮ็ดงานปิดฤดูกาลได้แบบเหมาะเจาะพอดี บ่น้อยและก็บ่ใหญ่เกินไป พอดีงาม ถ้าผู้ใดไปช้าก็คือบ่มีบ่อนนั่ง คันเป็นแบบนี้เนาะ เออ มันก็กว้างขวางอยู่ใด แต่ระดับวงขนาดนี้ ฐาน FC แฟนคลับก็คงบ่น้อย ท่านผู้ชมเนาะ อันนี้คือเรื่องราวก่อนที่อาอายจะขึ้นเวที ความฮักความแพงของพ่อๆแม่ๆ ของคนในครอบครัวพากันแห่กันมาให้กำลังใจหลานสาวคนสวย ก็ฝากคลิปนี้อีกคลิปหนึ่งก็แล้วกัน ทุกคนฝากกดไลค์กดแชร์ไปหลายๆเด้อ เพื่อเป็นกำลังใจให้อาอาย ผู้ใดมีคำคิดคำเห็นแนวใดก็ส่งข่าวมาแลกเปลี่ยนบทเรียนนำกันได้ทางใต้คอมเมนต์ คลิปหน้าจะพาไปชมขึ้นเวทีจะมีมาลัย จะมี FC แฟนคลับเต็มหน้าเวทีคือเก่าเหมือนเดิมหรือบ่ ต้องเอาไว้คลิปหน้า คลิปนี้สบายดี